హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. వెల్కమ్ బ్యాక్ టు రమ్య వ్లాగ్స్. ఇది వచ్చేసి పార్ట్ 2 వీడియో అండ్ పార్ట్ 1 ట్రావెల్ వ్లాగ్ చేశాను. అండ్ పార్ట్ 2లో వచ్చేసి మేము డుడుమా వాటర్ఫాల్కి వచ్చేసాము. వీడియో ఎక్కడ స్కిప్ చేయకుండా ఫుల్గా చూడండి. నేచర్ అయితే అద్దరిపోతుంది అసలు. పైన ఇది వచ్చేసి టాప్ వ్యూ అండ్ కింద వ్యూ అయితే మామూలుగా ఉండదు అసలు. అండ్ మీరు ఇక్కడ మిస్ అయిన కిందికి వెళ్ళే వీడియో మాత్రం అస్సలు మిస్ అవ్వకండి, ఖచ్చితంగా చూడండి. మీరు ఫుల్ వీడియో చూడకపోయినా పర్వాలేదు. అండ్ కిందికి వెళ్ళిన వీడియో అండ్ అలాగే బాల్దా కేవ్స్ లో టాప్ వ్యూ మాత్రం అత్తిరిపోతాయి. అవి మాత్రం ఖచ్చితంగా చూడండి ఒకసారి. ఇప్పుడైతే వీడియోలోకి వెళ్ళిపోదాం. ఇది వచ్చేసి టాప్ వ్యూ అండ్ వాటర్ చూసారా ఎంత ప్లెజెంట్గా ఉంది. మీకు పై నుంచే ఇలా కనిపిస్తే ఇంకా కిందికి వెళ్తే ఇంకా ఎలా ఉంటుంది అసలు, అద్దిరిపోతుంది అసలు. అండ్ ముందు అయితే మేము పైన చూసేసుకొని అండ్ కిందికి అయితే స్టార్ట్ అయిపోతున్నాము. అండ్ ఇది వచ్చేసి రెస్ట్రిక్టెడ్ ఏరియా అంట. బొంగు అది రెస్ట్రిక్టెడ్ అని బెటర్ గానే అందరు వెళ్ళిపోతున్నారు. అండ్ ఇంకోటి ఏంటంటే తెలుసా, ఇక్కడ నుంచి కిందికి వెళ్ళి అన్ని తీసుకొని హ్యాపీగా వండుకొని తినొచ్చు తెలుసా. ఎంత బాగా అనిపిస్తుంది అసలు. కింద వెళ్ళి వండుకొని వాటర్ దగ్గర పక్కనే తినుకుంటూ అన్ని యుటెన్సిల్స్ అని వాష్ చేసుకుంటూ ఎంత బాగా అనిపిస్తుంది. మీరు ఎవరైనా ఇలాంటి టైప్ వాళ్ళు ఉన్నారా నాకు కమెంట్ చేయండి, లైక్ అలా తినాలి అనుకునే వాళ్ళు. అండ్ ఇక్కడ నుంచి కిందికి వెళ్ళేకి లిటరలీ 850 స్టెప్స్ ఉన్నాయి. అండ్ అక్కడ నుంచి మళ్ళీ చిన్న చిన్న కొండల్లాగా ఉన్నాయి, దాంట్లో నుంచి నడుచుకుంటూ వెళ్ళాలి. అండ్ మేమైతే ఫైనల్గా వెళ్ళిపోతున్నాము. అండ్ స్టెప్స్ కూడా చాలా కిందికి ఉన్నాయి. అంటే మనకు మామూలుగా కొండ అంటేనే ఎట్లా కిందికి ఉంటుంది కదా, మీరు టాప్ వ్యూ చూసారు కదా, ఇప్పుడు అంత కిందికి వెళ్ళాలి. లిటరలీ దిగేదైతే ఒక 40 మినిట్స్లో అయిపోయింది. అండ్ ఇది వచ్చేసి కింద వ్యూ అనమాట. ఇంకా ఏంటంటే మేము ఆఫ్టర్నూన్ టైంలో వెళ్ళాము, సో కొంచెం లైటింగ్ తక్కువైంది. ఇంకా వెళ్ళే వాళ్ళు మార్నింగ్ వెళ్ళండి, ఆ మంచుకి అదిరిపోతుంది అసలు క్లైమేట్. మార్నింగే వెళ్ళి కిందికి వెళ్ళి అలా చికెన్ మటన్ అవి వండుకొని తింటుంటే అబ్బబ్బబ్బబ్బా, లైఫ్కి ఇది చాలా బాబు అనిపిస్తుంది. చూసే వాళ్ళకి మీకు ఎలా అనిపిస్తుందో నాకైతే తెలియదు, నాకైతే ఎగ్జాక్ట్గా అలానే అనిపిస్తుంది. అండ్ ముందు చూడండి వ్యూ, అసలు ఖచ్చితంగా నన్ను అడుగుతారేమో ఈ ప్లేస్ ఎక్కడ అని. అండ్ నాకు ఈ వ్యూ చూస్తుంటే ఒకే సాంగ్ మైండ్లో గుర్తొస్తుంది. చంద్రశేఖరే ప్రతిక్షణం అండ్ ఫైనల్గా ఇదంతా కంప్లీట్ చేసుకొని పైకి అయితే వచ్చేస్తున్నాము. అండ్ ఇట్స్ లిటరలీ మాకు 3.5 hours పట్టింది పైకి వచ్చే లోపల. దూల తీరిపోయింది ఒక్కొక్కరికి, అసలు అంత కాళ్ళు లాగుతున్నాయి. అంత హైట్ నుంచి రావాలంటే చాలా అంటే చాలా కష్టము. ఇంకోటి ఏంటంటే ఇలా వెళ్ళే వాళ్ళు మార్నింగ్ వెళ్ళేసి ఒక 1 day పిక్నిక్ లాగా పెట్టుకుంటే హ్యాపీగా వెళ్ళిపోవచ్చు. అంటే కొంచెం లేట్ అయిపోయినా ఈజీగా వెళ్ళిపోవచ్చు. మేము మళ్ళీ నెక్స్ట్ ఇంకొక దగ్గర కూడా పెట్టేసుకున్నాం కాబట్టి, సో మాకు ఇక్కడ ఆల్మోస్ట్ టైం వచ్చేసి 3:40 3:30 అట్లా అయ్యింది. అండ్ ఫైనల్గా మళ్ళీ రిస్ట్రిక్టెడ్ ఏరియాకి పైకి అయితే వచ్చేసాము. అండ్ అక్కడ నుంచి మేము మళ్ళీ బాల్దా కేవ్స్కి వెళ్ళాలని చెప్పేసి ఇంకా తొందరగా వచ్చేసాము. మాకు డుడుమా వాటర్ ఫాల్ నుంచి బాల్దా కేవ్స్ వచ్చి ఒక 40 kilometers ఉంది. అండ్ 1 hourలో వెళ్ళిపోవచ్చు. అండ్ 3:30కి స్టార్ట్ అయిపోయాము. 3:30 కాదులే 3:40కి స్టార్ట్ అయిపోయాము. మేము కరెక్ట్ బాల్దా కేవ్స్కి 4:40కి వెళ్ళాము. 1 hour పట్టింది. ఇంకొక 20 minutes అంటే బాల్దా కేవ్స్ క్లోజ్ అయిపోయేది. సో కరెక్ట్ టైంకి వెళ్ళిపోయాము. అది వచ్చేసి ఈవినింగ్ 5 వరకే ఉంటుంది. వన్స్ మనం పైకి వెళ్తే రిటర్న్ ఎప్పుడైనా రావచ్చు, ఏ టైంకైనా రావచ్చు. అసలు వచ్చినా రావచ్చు, లేకపోతే లేదు మార్నింగ్ వరకు అక్కడే టెంట్ వేసుకొని ఉండొచ్చు. సో మేము ఇంకా ముందు కేవ్స్ ఉన్నాయని అక్కడ చూసుకుందామని చెప్పేసి ఫస్ట్ అక్కడికి వచ్చేసాము. అండ్ అక్కడ నుంచి పైకి వెళ్ళేకి 50 రూపీస్ ఛార్జ్ చేస్తారు కార్కి. అండ్ బైక్ అయితే 20 రూపీస్ ఛార్జ్. పైకి అయితే వచ్చేసాము. ఇది వచ్చేసి కేవ్స్ దగ్గర టాప్ వ్యూ అనమాట ఇది. అండ్ పైకి వెళ్తున్నాం. ఇది వచ్చేసి వాటికి అవే కేవ్స్ లాగా వచ్చేసాయంట. సో సరే అని చెప్పేసి వెళ్తున్నాం ఫస్ట్. అండ్ ఇది కేవ్స్ అండ్ నెక్స్ట్ టాప్ వ్యూ ఉంది, దాన్ని మాత్రం అస్సలు మిస్ అవ్వకండి, అది కూడా చూసేయండి. Never really know what's going on.
అంతా చూసేసుకొని పైకి వెళ్ళిపోతున్నాం. మనం పైకి వెళ్తుంటే దారి పొడవునా ఇలా కేవ్సే కనిపిస్తున్నాయి. అండ్ ఇక్కడ నుంచి పైకి వెళ్తే అసలు సిసలైన క్లైమేట్ దొరుకుతుంది మనకి. నేను మా ఆయనతో అంటున్నాను, ఇది ఏంటి అసలు డెడ్ ఎండ్ ఏమో చూడు, అసలు పైకి వెళ్తుందా లేదా కార్ అని. అంటే రోడ్ ఏం కనపడట్లేదు. వన్స్ పైకి వస్తుంటే ఓ మై గాడ్, అప్పుడు తెలిసింది దేవుడా ఇంత బాగుంది ఆ వ్యూ అని. మేము యాక్చువల్లీ అక్కడి నుంచి అటే వెళ్ళిపోదాం అనుకున్నాం, ఏం ఉండదులే కేవ్స్ ఒక్కటే అనుకొని. బట్ పైకి వచ్చి చూస్తే దీనమ్మ జీవితం బా అంత బాగుంది అసలు. అండ్ ఎవరైనా ఫోటోషూట్ చేసుకోవాలి అండ్ దగ్గరలో ఉండే వాళ్ళు ఫోటోషూట్ చేసుకోవాలి అనుకుంటే వైజాగ్ దగ్గర అండ్ లైక్ పీకేడి అండ్ శ్రీకాకుళం దగ్గర ఉన్న వాళ్ళకైతే హ్యాపీగా చేసుకోవచ్చు. లైక్ 50 రూపీస్ కాస్ట్ చేస్తారేమో అంతే పర్ కార్. అండ్ ఇలాంటి క్లైమేట్ దొరకాలంటే మేమైతే మా అక్క ప్రీ వెడ్డింగ్ షూట్స్కి అలాంటి వాటికైతే లిటరలీ ఎంత ఖర్చు చేసి ప్రీ వెడ్డింగ్ షూట్ చేసాము. ఇలాంటివి దొరికితే మాత్రం అస్సలు వదలకండి. ఖచ్చితంగా ఎవరైనా వెళ్ళే వాళ్ళు ఉంటే ఖచ్చితంగా ట్రై చేయండి. ఫొటోస్ మాత్రం మస్తు వస్తాయి. మేమైతే ఈ కార్లో అట్లీస్ట్ ఈ వీడియో చేసుకుందామని చేస్తున్నాము. You're my sunshine, you're my moonlight, you are stars in the sky. Come with me now, you have my desire. Nakora, Nilara, Aradya. You're my sunshine, you're my moonlight, you are stars in the sky. Come with me now, you have my desire. Nakora, Nilara, Aradya. This is all about Duduma waterfalls and alage Balda caves. And video ganaka nachite please do like, share and subscribe to my channel. Next వచ్చేసి Diyomalidi and stay tuned for that video. Bye bye.